쭉 달려봐. 저까지만 갔다 오세요. 맛만 보여준 거야. 오랜만에 쳐다봐. 저기 오십니다. 이쪽에다 대체 있다. 여기다가 이렇게. 예, 남봐도 좋네. 5,000번이나 5,000번. 됐습니다. 그만 가. 앞에 타. 많이 나아진 것 같아요. 뭐가 달라졌나요? 아, 부러워졌어요. 부드럽어요? 마음에 드세요? 예? 마음에 드세요? 마음에 들어요. 잠깐만 타봐. 아까 운전을 갔다 왔어. 아, 그래요? 야, 저기만 갔다 오셔. 본인 어떤가? 느낌이. 예. 멀리 갈 것도 없어. 저거까지만 갔다 오시면 돼. 뭐가 달라졌냐는 느낌을 얘기해 주시면 돼. 자. 다른 분이 교대. 저거까지만 갔다 오세요. 저기까지만. 오라라이. 스톱. 앞으로. 예. 쭉 밟아보세요. 쭉 밟아봐. 다른 분이 교대. 성능 테스트 하시려고. 뭐 달라진 것 같아요? 저번도 운전을 해봤다며, 같이요? 아까 저기 갔다가 온 거예요. 아, 그러셨어요? 저거 타고 갔다 온 거예요. 같이? 기다리라고. 아, 기다리냐고? 기다리라고 그런 거예요. 아. 천천히, 예. 천천히. 됐습니다, 고객님. 됐어. 그럼 받쳐대지 마셔요. 무엇이 달라졌나요? 차가. 예? 무엇이 달라진 것 같아요? 무슨 변화가 있습니까? 제 차, 제가 그렇게 장걸 오래 타고 다닌 차가 아니어가지고. 오늘 처음 타보신 차예요, 그러면? 아니요, 가끔씩. 가끔 탔다고? 그래 들릴 수가 있었지. 네, 네. 예.